నమస్తే అండి, వెల్కమ్ టు మై ఛానల్ ప్రసాద్ గార్డెన్ జోన్. ఈరోజు ఎపిసోడ్ మనం వర్షాకాలంలో మనం మిద్దె చెట్లు తీసుకొచ్చిన జాగ్రత్తలు, ఏమేమి ఎరువులు వేసుకోవాలి, ఏమైనా పురుగు మందులు వస్తాయి, నెక్స్ట్ ఏమేమి ప్రాబ్లమ్స్ వస్తాయి, ఏమేమి పనులు చేసుకోవచ్చు అనే విషయం మీద మనం ఈ వీడియోలో చర్చిద్దామండి. ముఖ్యంగా మనకు వర్షాకాలంలో మెయిన్గా వచ్చే ప్రాబ్లం డ్రైనేజ్ సిస్టమ్ ఫస్ట్ది అనమాట. ఏంటంటే ఇప్పుడు కుండి అడుగు భాగాన్ని కానీ పక్కన కానీ మనం పెట్టిన కుండీలో ఒక్కోసారి చోక్ అయిపోతాయి. అడుగున సరిగ్గా లేదు, మట్టి చోక్ అయిపోయి ఏమవుతుందంటే నీరు నిలవ ఉండిపోయి వేళ్ళు కుళ్ళిపోయి పాడైపోయే అవకాశం ఉంది. కాబట్టి డ్రైనేజ్ సిస్టమ్ పర్ఫెక్ట్గా ఉండాలంటే కింద రాళ్ళు కానీ కొమ్మలు లాంటివి కానీ వేసుకుని గట్టి పదార్థాలు ఏదైనా వేసుకుని దానిపైన పెట్టుకోవాలి. అలాగే కింద ట్రేలు ఉంటాయి కదా, ట్రేల్లో కూడా నీరు నిలవ ఉండకుండా నీళ్ళు తీసి పాడేస్తూ ఉండాలన్నమాట. ఇలాగ చూసారా, మన కింద ఏదైనా ఎత్తు పెట్టుకోకపోతే నీళ్లు క్లాగ్ అయిపోయే అవకాశం ఉంది, చోక్ అయిపోయి క్లీన్ చేసుకుంటూ ఉండాలి. నెక్స్ట్ ఇలాంటి ఏదో ఒక చిన్న ఎత్తులో పెట్టుకుంటే దాన్ని నీళ్లు ఫ్రీగా వెళ్ళిపోతాయి. నెక్స్ట్ వాటరింగ్ వచ్చేటప్పటికి వర్షాకాలం వాటరింగ్ తక్కువ అవసరం అవుతుంది. మనం ఇలా ఏలిని ముంచి చూసినప్పుడు ఒక అంగుళం లోతు వరకు డ్రైగా ఉన్నప్పుడు మాత్రమే మొక్కకు నీళ్లు పెట్టుకోవాలి. మనం ఎప్పుడు పడితే అప్పుడు నీళ్లు వేయకూడదు అనమాట. ఇంకా సాయిల్కి వచ్చేటప్పటికి మట్టి జిగురు మట్టి లాంటిది వర్షాకాలంలో మనకు చాలా ఇబ్బందులు కలగజేస్తుంది. కాబట్టి ఫ్రీ డ్రైన్ సాయిల్ అంటే వెల్ డ్రైన్ సాయిల్, బాగా డ్రైన్ అయిపోయే సాయిల్ అంటే పడిన వాటర్ కిందకి వెళ్ళిపోయేలాగా ఉండాలన్నమాట. ఆ విధంగా ఉండేలా చూసుకోవాలి. ఇలా క్లాగ్ అయిపోకుండా ఉండే మట్టిని మనం వాడుకోవాల్సి ఉంటుంది. నెక్స్ట్ చిన్న చిన్న మొక్కలు అలాంటి వాటిని మనకు ప్రొటెక్టింగ్గా ఉండేలాగా పైన షేడ్ కింద పెట్టుకోవడం కానీ, లేకపోతే ఈ నారు పోసుకుంటాం కదా, చిన్న చిన్న మొక్కలు వస్తాయి. ఆ మొక్కలు ఈ వర్షం పడినప్పుడు ఏంటంటే వాలిపోతాయి. కాబట్టి ఇలాగ షేడ్ని పెట్టుకుని కొంచెం ఎదిగాక అప్పుడు వాటిని మనం ఇక్కడ ఎండ తగిలేలాగా వర్షం పడకుండా పెట్టుకోవాలి. వర్షం నీరు మనం వాడుకోవచ్చు, కావాలంటే వర్షం నీరు పట్టుకుని వాడుకోవచ్చు. లేదంటే ఇలాగ అద్దాలు ఏమైనా ఉందనుకోండి, ప్లాస్టిక్ కవర్ కానీ ఇలా పెట్టుకుని వాటిని ప్రొటెక్ట్ చేసుకోవచ్చు. వర్షం డ్రైన్ డైరెక్ట్గా పడకుండా దీని మీద మనం ప్రొటెక్ట్ చేసుకోవచ్చు అనమాట. ఇలాగ షేడ్లో పెట్టుకుంటాం, ఎండ తగులుతుంది కానీ వర్షం పడదు. నీరు మనం మాన్యువల్గా దీంతో వేసుకోవచ్చు. తర్వాత ఆ నీరు మాత్రం మనం వర్షం నీరు వేసుకోవచ్చు. ఇంకా ఫెర్టిలైజర్స్ వచ్చేటప్పటికి ఈ వర్షం నీరులోని ఎసిడిటీ లైట్గా ఉంటుంది. కాబట్టి బోన్ మీల్ ఇలాంటి ఎరువులు వేసుకోవడం చాలా మంచిది. బోన్ మీల్ అనేది ఏంటంటే ఫాస్ఫరస్ తొందరగా కరగదు మట్టిలో, ఎసిడిక్ సాయిల్ ఉండాలి. కాబట్టి ఈ వాటర్ ఎసిడిక్గా ఉంటుంది. కాబట్టి వర్షాకాలంలో ఈ బోన్ మీల్ అనేది, అలాగే బోన్ మీల్ వాడని వాళ్ళు రాక్ ఫాస్ఫేట్ కానీ, ఈ రెండు ఎరువులు కూడా మనం వాడుకోవడానికి మంచి సమయం ఇదే. సంవత్సరానికి ఈ టైంలో వేసుకుంటే సంవత్సరంతో పనిచేస్తాయి. వర్షాకాలంలో వేసుకుంటే మంచిది. ఈ వర్షం నీటిగా తొందరగా కరిగి మొక్కకు ఉపయోగపడి దాంట్లో ఉంటుంది అనమాట. అదేవిధంగా ఆవు పేడ అనేసి స్లో రిలీజింగ్ ఫెర్టిలైజర్ ఏదన్నా వాడుకోవచ్చు. స్లోగా రిలీజ్ అయ్యేది అంటే లిక్విడ్ ఫెర్టిలైజర్స్ వేయకుండా నేలలో ఇలాగ గొర్రె పెంట కానీ, మేక పెంట, లేకపోతే ఆవు పెంట, వర్మీ కంపోస్టు, ఘనజీవామృతం ఇలాంటివన్నీ కూడా మనం వాడుకోవచ్చు. అయితే కిచెన్ వేస్టేజ్ కంపోస్ట్ కూడా మంచిది. అలాగే సీవీడ్ ఫెర్టిలైజర్, ఇది మనం ఫాయిలర్ స్ప్రే చేసుకోవాలంటే, అంటే ఆకుల మీద చల్లుకునే లిక్విడ్ ఫాయిలర్ స్ప్రే సీవీడ్ కానీ, లేకపోతే కంపోస్ట్ టీ కానీ తయారు చేసుకుని దాన్ని వర్షం వెలిసిన వెంటనే, మళ్ళీ వర్షం రాకుండా ముందు కనీసం ఒక 4-5 గంటలు మొక్క మీద ఉండే విధంగా స్ప్రే చేసుకుంటే అది ఆకుల ద్వారా వెళ్ళి మంచి అప్పుడప్పుడు, ఎందుకంటే ఇలా స్ప్రే చేయడం వల్ల తక్షణం అది అబ్జర్వ్ చేసుకుని మంచి శక్తిని వస్తుంది అట్లా మొక్కలకి. ఎక్కువ వాటర్ రెయిన్ పడడం వల్ల ఏమిటంటే మొక్కల్లో ఉన్నటువంటి సారం, న్యూట్రియంట్స్ అన్నీ మట్టి ద్వారా బయటకు పోతుంటాయి. కాబట్టి స్లో రిలీజింగ్ ఫెర్టిలైజర్స్ వాడుకోవడం ఒకటి. నెక్స్ట్ ఇలా ఫాలియర్ స్ప్రేస్ కూడా అప్పుడప్పుడు ఇచ్చుకుంటూ ఉండాలి వర్షం లేనప్పుడు. నెక్స్ట్ ప్రూనింగ్. ఈ టైంలో ఏంటంటే ఎండిపోయిన కొమ్మలు, ఆకులు, పెద్ద పెద్ద ముదిరిపోయినవి అన్నీ తీసేస్తుంటే కొత్త ఆకులు, కొత్త కొమ్మలు వచ్చి మంచి పూత ఖాతా రావడానికి అవకాశం ఉంటుంది. కాబట్టి ఈ వర్షాకాలంలో మనం ప్రూనింగ్లు ఎక్కువగా చేసుకుంటాం. అంటే చాలా మొక్కలకి ప్రూనింగ్ అంటే డెడ్ హెడెడ్ అంటే ఎండిపోయిన ఆకులు, ఎండిపోయిన కొమ్మలు లాంటివి కట్ చేసేసుకోవడం, అది ఈ సీజన్లో చేసుకుంటే చాలా మంచిది. నెక్స్ట్ మంచి కొమ్మలు, కొత్త ఆకులు, మళ్ళీ కొత్త జీవం వస్తుంది మొక్కకు అనమాట. కాబట్టి ప్రూనింగ్ చేసుకునే మంచి సమయం ఏంటంటే వర్షాకాలం, ఈ టైంలో చేసుకోవచ్చు. అలాగే స్టాండ్లు, పాట్స్ కింద పెట్టకుండా నేల మీద, అంటే కన్నాలు మూసిపోతాయి కదా, డ్రైన్ హోల్స్ మూసిపోకుండా ఉన్నాక ఇలాంటి స్టాండ్లు ఏదో ఒకటి, ఇటుకల మీద పెట్టుకోవచ్చు, లేదా 2 ఇటుకలు అట్టి పెట్టి మధ్యలో కర్రలు మీద పెట్టుకోవచ్చు, లేదా ఐరన్ స్టాండ్లు చేసుకోవచ్చు, పీవీసీ పైపులతో స్టాండ్లు చేసుకోవచ్చు.
లేకపోతే డ్రైన్ మ్యాట్స్ మీద డైరెక్ట్గా పెట్టుకోవచ్చు. డ్రైన్ మ్యాట్స్ మీద పెట్టుకుని నీరు వెళ్ళిపోతుంది, నీరు క్లాగ్ అయిపోకుండా వెళ్ళిపోతుంది అనమాట. నెక్స్ట్ వచ్చేటికి పెస్టిసైడ్స్, ఫంగిసైడ్స్. ఎక్కువ వర్షం పడడం వల్ల ఫంగల్ ఇన్ఫెక్షన్స్ వచ్చే అవకాశం ఎక్కువగా ఉంది కాబట్టి ట్రైకోడర్మా విరిడి, సుడోమోనాస్ ఇలాంటి మట్టిలో కలపడం మంచిది. అలాగే బేకింగ్ సోడా అప్పుడప్పుడు మొక్కల మీద చల్లడం, వేప నూనె బేకింగ్ సోడా కలిపి చెప్పుకున్నాం కదా మనం. ఆ మందు తయారు చేసుకుని మొక్కల మీద చల్లుకుంటూ ఉంటే ఫంగల్ ఇన్ఫెక్షన్స్ రాకుండా ఉంటుందన్నమాట. ఈ ఫంగల్ ఇన్ఫెక్షన్స్ ఎక్కువగా పౌడరీ మిల్డ్యూ అనేసి, నెక్స్ట్ ఆకులు రస్ట్గా అయిపోవడం, అంటే తుప్పు పెట్టినట్టుగా అయిపోవడం ఇవన్నీ జరుగుతుంటాయి. కాబట్టి మీరు ప్రతి వారం రోజులకి ఒకసారి కంపల్సరీ వర్షం వెలిసిన వెంటనే చల్లగా ఉన్న టైంలో ఈ స్ప్రేలు కంపల్సరీ చేస్తుండాలి. ఏదో ఒకటి స్ప్రే చేస్తూ ఉండాలి, ఫంగల్ ఇన్ఫెక్షన్స్ రాకుండా ఉంటాయి. అలాగే గొంగళి పురుగుల ఆటలు కూడా ఇది బాగా పనిచేస్తుంది. నెక్స్ట్ ఇప్పుడు చేసుకోవాల్సిన పనులు, వర్షాకాలంలో మనం ఏ పనులు చేసుకోవచ్చు అంటే ఇలా ఎయిర్ లేయింగ్ అంటుకట్టి మొక్క మనం వేరే చోట దీనికి వేళ్ళు వచ్చాక మళ్ళీ ఇంకో చోట వేసుకుంటాం కదా, ఈ పనులను ఇప్పుడు చేసుకోవచ్చు. అలాగే కటింగ్స్ నుంచి మొక్కలు పెంచడానికి చామంతి, గులాబీ, జాస్మిన్, మల్లెలు ఇవన్నీ కూడా మనం కటింగ్లు తీసుకుని వాటిని మళ్ళీ నీళ్ళ మట్టిలో పాతితే వేళ్ళు వస్తాయి. దానికి ఇది మంచి సీజన్ అనమాట. మీకు వర్షాకాలం నెక్స్ట్ శీతాకాలం ఈ 2 కాలాల్లో కూడా చేసుకోవచ్చు. వర్షాకాలం చాలా మంచిది, ఎందుకంటే కావాల్సినంత వేడి ఉంటుంది, వర్షం ఉంటుంది, నీరు చల్లదనం ఉంటుంది, వేడి ఉంటుంది. కాబట్టి వర్షాకాలంలో ఈ టైంలో ఇలాంటి కటింగ్ల నుంచి మొక్కలు తీసుకుని గులాబీ, చామంతి అన్నీ కూడా ఏదైతే కటింగ్లతో చేసుకోవచ్చు అవన్నీ కూడా ఈ సీజన్లో మనం కటింగ్లు పెట్టుకోవడం చాలా మంచిదన్నమాట. ఈజీగా మొక్కలు వస్తాయి. కాబట్టి ఈ సీజన్ దీనికి చాలా మంచిది. మెయిన్ ఫెర్టిలైజర్స్ చూసుకోండి. ఫెర్టిలైజర్స్ 10 రోజులకు ఒకసారి ఫెర్టిలైజర్ ఇవ్వడం, గుప్పుడు ఇస్తే చాలు. ఫెర్టిలైజర్ మంచిది ఇవ్వటం. నెక్స్ట్ ప్రతి వారం రోజులకు ఒకసారి పురుగు మందు అంటే నీమ్ ఆయిల్, బేకింగ్ సోడా కొట్టడం చాలా ఇంపార్టెంట్ వర్షాకాలంలో. అలాగే మీ రెయిన్ వాటర్ని మనం పట్టుకుని, రెయిన్ వాటర్ ఎక్కువ వస్తుంది కాబట్టి రెయిన్ వాటర్ని పట్టుకుని దాన్ని మనం చిన్న మొక్కలకు డైరెక్ట్గా పడకుండా మనం ఏదైనా పట్టుకుని దాంతో వేసుకోవడం మంచిదన్నమాట. రెయిన్ వాటర్ చాలా మంచిది. ఇంకా మీకు టెర్రస్ గార్డెన్ వాళ్ళకి ఈ టెర్రస్ గార్డెన్లో మన పైనుంచి కిందకి వెళ్ళే వాటర్ డ్రైన్ పైప్ ఉంటుంది కదా, 4 inches పైపు, అంటే మొత్తం టెర్రస్ మీద వాటర్ అంతా టెర్రస్ మీద రెయిన్ వాటర్ అంటే కిందకి వెళ్ళి ఇవి చోక్ అయిపోతూ ఉంటాయి. ఈ చోక్ అయిపోతే దాని కన్నాలు తక్కువ ఉంటాయి కాబట్టి ఆ ప్లేట్కి ఇలాగ ఒకటి ఎక్కువ కన్నాలు పెట్టుకుని ఒక పైప్, అదే సేమ్ డయామీటర్ ఉన్న పైప్కి కన్నాలు పెట్టుకుని దాని మీద వేరేది ఇలాగ 3 వరుసలు 4 వరుసలు కన్నాలు సేమ్ సైజు కన్నాలు పెట్టుకుంది. ఇలా పెట్టడం వల్ల ఏంటంటే ఈ తుక్కంతా బయటకు వెళ్ళకుండా బయట ఆగిపోతుంది, ఓన్లీ నీరు మాత్రం తొందరగా వెళ్ళిపోతుంది, నీరు నిల్వ ఉండకుండా వెళ్ళిపోతుంది. చాలా ఇంపార్టెంట్ పాయింట్ ఇది, చాలామందికి తెలియదు ఈ విషయం. ఇలా చేసుకుంటే ఈ సిస్టమ్ ద్వారా మీకు డ్రైనేజ్ సిస్టమ్ చాలా బాగుంటుంది, మీకు నీరు నిల్వ ఉండదు టెర్రస్ మీద. కాబట్టి సేఫ్ సైడ్ ఉంటాం అన్నమాట. అలాగే అన్ని డ్రైన్ పైపులు కూడా ఎప్పటికప్పుడు క్లీన్గా ఉన్నాయి లేదా, వాటర్ డ్రైన్ అవుతుందా లేదా మనం చూసుకుంటూ ఉండాలి. ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే లైక్ చేసి మీ ఫ్రెండ్స్కి షేర్ చేయండి. అలాగే కొత్త వారు ఎవరంటే ఛానల్ సబ్స్క్రైబ్ చేసుకుని పక్కన బెల్ ఐకాన్ మాత్రం నొక్కడం మర్చిపోవద్దు. థ్యాంక్స్ ఫర్ వాచింగ్ ది వీడియో.